난 근데 요것도 어려운데 좀 미안해. 내가 동생 불러놓고 이런 이야기하기 푸념 미안한데 아니 보시는 분들도 그냥 손가락 하나만 누르면 되는데 좋아요를 안 눌러주시더라. 좀 부탁 좀 드립니다. 좋아요. 좋아요, 구독하기 좀 눌러주세요. 이게 뭐 오빠 이런 거 솔직히 해야 말하면 돼요. 똥꼬쇼라도 하라 그러면 할 텐데 오빠 이런 거 해야 돼요. 이거면 된다면 나 진짜 빤스만 입고도 할 수 있어. 이거만 해서 올라갈 수 있다면 나 진짜 삼각 입고도 할 수 있어. 근데 그게 아니니까 힘든 거지. 그걸 할 안 수 보고 있지 싶다. 그럼. 안 보고 싶지. 스스로도 안 보고 싶어.